자, 여러분 반갑습니다. SH입니다. 자, 오늘은 카피바라 대한민국 씨와 같이 예? 이게 뭐야? 한번 스피드 키보드 탈출을 해볼 것입니다. 무조건 키보드여야 돼? 아니지. 핸드폰이라도 되지. 한 700만 되면 원래 처음에 이렇게 있어? 그래. 뭐야? 가봅시다. 아니 이거 이상한데? 처음에 아. 이렇게 이래? 어쨌다. 발레리나 까부지나 미미미미. 원래 처음에 이런 거지? 응. 봐봐. 어쨌다. 여러분들 어떻게 하는 거? 왜 키보드에 있으면 떨어졌지? 속도가 너무 느려서 그래? 그럼 속도가 느리면 떨어져? 바닥에? 예. 여러분들 Y. 저희 보고 싶으시면 400단까지 올리세요. 우리가 어떻게 가? 가템 체크인 하루 태움 사수 태움. 근데 502렙이에요. 어디로 가야 돼 먼저? 발레리나 까푸치나 넌 느려. 자, 여러분들 제가 님들에 있는 1세기로 왔어요. 스테이지 4. 자, 우리 SH2C는 어디 있어요? 여기 있네요. 진짜 보냈어요. 받으세요. 나 치즈로 거절했어. 춘추가 어딨어? 자, 받으세요 다시. 어디에 와 춘추가? SH2C 받으시라고. 아니 춘추가 어디 오냐고. 치즈로 거절했어. 아니, SH2C 받으시라니까. What the fuck? 저 실제로 그거 했어요. 자, 여러분들 에? 절 따라보세요. 잠시만요. 저 이거 속도 좀 올려야. 너 그거 친추 좀. 아니, 어떻게 보내고 님이 보내세요. 님이. 받으셨네요. 이거 자, 영상 여러분들. 올리면 이건 무편집본으로 해야겠지. 자, 여러분들. 레벨 8. 나 레벨 13이야. 여러분들 저 따라오세요. 저 따라오세요. 너 너무 빨라서 안 돼. 일단 저 따라오세요. 아이고. 같이 갑시다. 다들? 야야야 카드 되게 빨라. 나 뒤에 봐봐. 잠깐만. 나 떨어졌어. 발레리나 까부지나 미미미미. 미나리 먹고 미쳤니 도라지 먹고 도라니 생각 먹고 생각 좀 해. 노잼 수고. 저 발레리나 502렙이네요. 와우. 저 502렙이에요. 어머나 판타스틱 버터플라이. 여러분들 그건 제가 당신들이랑 같이 갈 수 있는 오케이 20분. 방법이 있어요. 나 궁금한 거 있는데 판세감이 좋아? 여러분들 뻥이고 저 그거 했쓴 거고요. 제 속도는 원래 이렇습니다. 판세감이죠? 얘 이거 커스텀 스피드 한 거잖아. 형 환생이 있어? 아니에요. 나 죽을 뻔. 아이고 최대 커스텀 환생하면 스피드 좋은 최대가 거지. 여러분들 커스텀 스피드 최대가 300이거든요. 예? 최대가 300인데 이게 얼들마다 300을 찍으면 있잖아요. 얼들 네. 다 깰 수 있어요. 제가 이제 300을 해볼게요. 똑같잖아요. 자. 안 되잖아요. 님들이 리더보드 봐가지고 제 거 다 봐보시던가요. 원래 이렇게 안 늘어나 잘? 원래 이렇게 안 늘어나? 나 그렇게 리더보드 오는데. 들어가서 제 거 숨긴 거야? 보시던가요. 제 아니, 거. 근데 원래 이래? 지금 너 늘어나고 있잖아. 넌 그럼 넌 튕긴 거네. 혼자 가볼게. 우와. 여러분들 예? 리더보드 봐서 제 거 보시던가요. 나갔다 들어올게요. 이 게임 재밌네. 리더보드는 싫어요. 보면 되잖아요. 싫어요. 내가 왜 봐야 돼요? 당신이 저보다 빠르네요, 안시우 씨. 뭐라는 거지? 지금 제 속도 나 스피드 56밖에 안 되는데. 야, 나는 한 10이야, 10. 예? 이제 좀 빨라졌다. 20 됐다, 20. 진짜. 이렇게. 진짜. 오. 나도 이제 20이다. 알리나 까쁘지랑 따떼.
뭐야? 따떼. 딱 때려서 뭐 히야로. 저 못하겠어요. 이거 너무 어려운데요. 예? 아, 저 한번 장난은 300을 맞춰볼게요. 예? 어때요? 진짜 못하죠? 시우씨 저 못해요. 저 당신보다 늦어요. 예? 자, 안서우씨 여러분들 서도 출발 지점에 와보세요. 우리 서도 얼마나 빠른지 봐봅시다. SH2 지금 여기 없당. 자, 얘들아, 일단 다 쓰세요. 아, SSC2 불러. 싫어. 시우야, 그럼 우리의 속도가 얼마나 맞출 수 있는지 한번 봐볼래? 오케이, 나 환생했당. 하나, 잠시만. 둘, 그다음에 나 환생했어. 기다려주지 그냥 바로 깨부리시고. 나 컴퓨터로 안 해. 그냥 나 모바일로 할 거야. 보이자 그냥 바로 가주시고. 오케이, 전 들어가자. 사실 못하는 사람이에요. 예? 유튜버들은 900레벨 넘는 사람도 있어요. 맞긴 해. 전 못해요. 아니, 체스트 월드 3 깼냐? 죄송한데 제가 왜 못하는지 아세요? 왜? 저 502렙밖에 안 돼요. 예? 왜요? 난 레벨 20밖에 안 되는데. 그게 아니라 유튜버들이 배우면 제가 개 못해요. 하하하하. 근데 나도 근데 월드3 갈 수 있긴 해. 예? 근데 채비도 잘해요. 채비 405렙임. 오이. 긴 카피바라도 여기 멤버예요. 긴 카피바라도 여기 멤버예요. 아니? 뭐예요? 와씨, 승리 100번? 그럼 너무 적은데. 후이짜. 자, 들어가자. 예? 승리팬 너무 적은데. 강슈씨 어디 있어요? 안서씨 지금 안방 갔어요. 아니 안시우씨요. 나 여기 있는데. 저기 점프해보세요. 예? 점프. 점프! 가만히 있어 점프. 점프! 님 스테이지 어디에요? 나 지금 월드 1인데. 스테이지 바보야. 나 지금 스테이지 3. 근데 12예요 저는. 아, 스테이지 3 들어가자. 아, 이지. 이제 스테이지 4. 자 저는 지금 현재 스테이지 13에 와 있고요. 담배. 저는 현재 스테이지 13인데 라미네 마빙바라 봉바라 봉바라 봉방 빙방 봉빙빙봉빙봉 빙방 뽕빙빙빵빵빵 오 라미네 있죠. 누구세요? 오케이. 나 이제 225씩 늘어난다. 야르. 저는 162.941Q IC 늘어나요. 환생 딱 해주고. 한샘 몇이에요 당신? 아, 레벨이 40까지 가야 되네 이제. 너 한샘 몇이야? 나 환생 몇이냐? 환생 몇이 어디 나와 있어? 아, 너 리더보드 봐야 되겠다, 너. 봐줄게. 자, 스피드 몇이야? SH는요. 환생했어. 자, SH는 한샘 2이고요. 저는요, 속도가. 3까지 갔거든, 그거 승 주는 거? 응. 근데 죽었어. 근데 나 처음에 자, 25던데. 지우씨, 제 거 알려줄게요. 예. 지우씨, 예. 제 거 리더보드 봐서 알려줄게요. 예. 502렙 1.96 DC 레벨 1.9 DC가 속도고요. 트로피 네. 1000억이고요. 한생 C7이에요. 혹시 환생 꼭 해야 되나? 하면 좋지. 왜?
하면 더 많이 아, 근데 늘어나고 한 번에. 아, 진짜? 하면 더 많이 늘어 대신 레벨이 초기화 되겠지? 자, 안설치 저 그냥 갑니다. 어이씨. 안서를 버리고 이거 간지. 월드 원이 야야야 근데 이거 월드 재밌네. 원은 제가 월드 원을 너무 오랜만에 해가지고 야야 이거 재밌네. 여기 좀 못하거든요. 1레벨만 더 아, 있으면 나 그쵸. 이제 제가 한번 간다. 나도 환생해야. 아니 그 제가 옛날부터 계속 하자 했는데 뭐야, 힘이 안 하셨잖아요. 말이야. 한 번 더 환생 나 이제 환생 한 번 더 아까 했다. 했잖아? 그럼 이미 28이어서 이것도 했는데. 그럼 환생 또 했지롱. 벌써 이번에 환생 또 60이어야 돼? 한 번. 유심 유씨 쉽지 않아요? 나 지금 나 30밖에 못 왔는데. 아 이제 이 정도만 나 하고 30이면 아 보자고. 아, 여러분들 응? 이 스피드를 응. 이 스피드 키보드 탈출이랑 게임을 가늠을 좀 해야 돼요. 이거 한 번에 가지나? 뭐야 나 한 번에 가진다 야르. 전부 창고에 스피드 키보드 탈출 혼자 한 번도 안 했다. 근데 나 찐은 혼자 한 번도 안 했어. 왜? 알아? 나 왜 죽었지? 저 찐은 여기 혼자 한 번도 안 했습니다. 월드 3? 뭐지? 저는 이 게임에는 현질을 한 번도 한 적이 없어요. 아, 난 여따가는 현질할 일이 없을 것 같아. 저는 여기까지 현질한 적도 없어요. 이미. 와미네 아미네 바빙바라 봉바라 빙방 봉빙빙방 봉방 봉봉봉 그 노래를 왜 불러? 라미네 바빙 몰라 빙바라 봉방 봉봉 빙방 봉빙빙방 봉빙빙방 라미네 아 모른다고 형아도 씨 뭐를 하고 있는데? 방금 특별키가 뭔지 모르겠대. 아, 그거 그 랜덤으로 스폰이 되는데요. 예. 그 있어요. 그 랜덤으로 스폰 되면 오씨? 시우씨 저 봤어요? 아까 전에 거기 스테이지에서 응. 잠깐 위에 앞에서 뒤로 날아가는 그거 봤어요? 아니? 아, 그거 전대 까비. 사람들 그냥 아이템 아미네 상점이 아, 아미네 뭐야? 아니 야 근데 저 초콜릿 그 파도는 어떻게 가는 거야? 아, 그거 쉬워요. 저 따라와 보세요. 나 그럼 금방 거기까지 갈게. 잠깐만요. 거기 저 그냥 점수 갈게요. 여기 너무 빨라서 키트 주체가 안 돼. 다 아씨, 나 왔거든. 뭐하냐? 왔거든요. 자, 저 봐보세요. 여기 응. 시간초가 있죠? 응? 여기 파도에다 지나가고 나온 다음에 그냥 바로 이렇게 가는 거예요. 아 아니 파도 안 다른- 닿는데. 아니 파도가 죽었어. 닿으면 망하는 거예요. 아니 안 닿는데 죽었어. 아, 가끔씩 그런 억까 판정이 있긴 하죠. 다란지 왔다. 살았지? 살았지? 살았어? 어. 아니 파도가 안 보이는데 왜 죽는? 스타트 엄청 아, 그럼 내 때문에 그래요? 이거 어떻게 하는 거야? 그거 2초 동안 달리면 돼. 어디가? 아, 시우씨, 안보씨, 안보씨 알려줄게요. 야, 시우씨, 예? 시우씨, 예? 안서운주 단신 옆에 불러보세요. SH2야? 좀 보여줘. SH2를 불러와. 나 왔어. SH2를 불러와. 얘 여기 있잖아. 시간 수답하. 하도 지나갔지? 그럼 지금 가는 거야. 이거 좀 많이 했는데. 야 나 살았어. 그건 그냥 타는 거야, 원래. 그냥 플러스 50. 됐다. 야 나 이거 스테이지 나 지금 세븐은- 45야. 음. 거. 375야? 뭐가? 하피발. 뭐가 375야? 이거 한 번에 늘어나는 거.
쟤는 얼마인데? 안서는 지금 쟤는 45. 얼마인데? 안서 45. 45. 49? 45. 여기 이거 할 수 있으려나? 뭐야? 아니 뭐야, 나 됐다. 뭐가 돼? 어디? 나 아. 스테이지 7 됐다. 야르? 자, 여러분들 스테이지 12 좀 와주실 분 같이 갑시다. 잠깐만. 나 이제. 나 이제 레벨 10만 딱 오르면은 바로 60 되는 건데. 아니? 저 혼자 그냥 갑니다. 잠깐만. 잠깐만. 나 왜 옆으로 가지? 하비 저 발스레이 혼자 갔어요. 저 이미 저 혼자 가고 있습니다. 그래, 잘 가. 오케이, 내 배로 환상한다. 안녕은 영원. 아이씨. 왜 그래? 안녕은 영원한. 다시 노가다 해가지고요. 같이 노가다 하고 있습니다. 다시 만나기 위한 약속일 거야. 자, 근데 저 9스테이지고요. 나 지금 스테이지 8인데. 천혜한 거 먹고 천혜한 거 3개나 있어 안 먹어. 있었어? 들어가자. 나이스. 이제 아니? 13스테이지 깨고 있고요. 자, 이제 14스테이지 깼어요. 오이. 그거 자, 어떡해. 이제 15스테이지가 마지막이거든요. 한번 해보겠습니다. 죽었어요. 텔레포트 해가지고 다시 해볼게요. 15스테이지 마지막인데 저 깰 수 있거든요, 여기. 이미 깼잖아. 월드투는 아직 못 깼는데 나 월드투어 가보고 싶은데. 120레벨 돼야 돼. 예? 왜? 씨. 아니 내가 왜 승리를 밟았지? 아니 what? 니 잘못. 그건 니 잘못이야. 너는 아이스크림 뭐 먹을 거야? 빵랑 또르랑 똥떡. 안 먹어. 콜라포? 아니. 어. 콜라포. Happy birthday. 자, 여러분들 예. 저랑 같이 예. 노실 분 구해요. 저요. 저 속도가 이제 100이 돼가지고 좀 늦어졌어요. 그래서 난 속도 저 93인데. 저 커스텀 스피드 100으로 바꿨거든요. 커스텀 스피드 300으로 바꿔요? 응? 커스텀 스피드 오케이. 300으로 바꿨어요. 300인지 오케이. 나 이제 한 번에 750씩 늘어난다. 야르. 난 170씩 늘어난다. 예? 이게 왜 나는 왜? 난 174.35 QIC고 그린다고. QI? 응. 와또. 아니 맞아. 유튜버들은 마이스피시 넘게 올라. 아이. 아니 아니 502렙인데 왜 내가 진짜 못하는 게 이거거든요, 게임 중에서. 아까 시우씨가 보였는데. 아니요? 깼다. 와씨 레벨. 어디 갔어? 한 칸씩 가지. 시우야, 난 두 칸씩 간다. 오케이, 깼어요. 어디 있어요? 와씨 주시? 2.5. 시우씨 어디 있어요? 어디 있어요? 나 지금 오씨. 나 스테이지 3. 어디? 뭐야? 어디? 아니 아까 전에 스테이지 보였으면서 왜 죽어? 스테이지 5. 나 스테이지 11. 예? 스테이지 11 지름길 타가지고 12 스테이지.
나 지금 나 스테이지 12, 7. 나 지금 나 스테이지 7. 스테이지 13. 오 마이 갓. 호르르. 나 지금 나 스테이지 8. 오, 안 돼. 아니, 나 속도가 너무 빨라서 스테이지 13을 못 깨는데. 그 그 속도를 조금 낮추면 돼. 이게 아니, 맞아? 아니, 원래 깰 수가 있긴 하거든요. 원래 있으면은. 응. 유튜버들 같이 컴퓨터 저는 깼는데, 저는 점프맵을 좀 못하는 사람이기 때문에 이게 좀 어려워가지고 저한테 그게 이대로도 낮춰야겠다. 야 그렇게 날 체스터는 뭐냐? 체스터는 뭐 잘하잖아요. 타워는 못해. 타워는 못해도 저보단 잘하잖아요. 젬못 다 깼잖아요. 걔보다 깼어 체스터가? 깨지 않았어? 깨지 않았을까? 깼나? 전 젬못 타도 못 깨요. 전 젬못 타도 못 깼는데 아 내가 레벨 57이니까 한번 여기 스테이지 9 한번 가볼까? 4? 스테이지 9 검전 레벨 80인데. 죄송한데 스테이지 9 검전 레벨 80이에요. 예? 예? 뻥이고요. 스테이지 11이네. 왔다. 아이씨 나 뭐하냐. Happy birthday to you. 자 저랑 같이 가실 분. 같이 가요. SH 2시가 여기 있네요. 안녕히 계세요. 아 깨버려. 어딨어요? 잠깐만. 아니 왔다. SH 아니 SH가 아니라 이제 뭐라 불러야 돼? 저 현재 9스테이지에요. 빨리 오세요. 9 스테이지라고 오케이. 나 지금 나 레벨 많으면 이제 58 됐으니까 바로 갈게. 나 아이템이 너무 맛이 없다. 네. 여기서 좀 왔다. 씨. 빨리 좀 오세요. 갈게. 여기 있잖아. 이게 다 됐고. 아니 이게 왜 빨리 잘못돼? 좀 오세요. 플리즈 오세요. 네. 빨리 좀 와주시겠어요? 가고 있어. 9스테이지에서 대기 중이거든요. 자, 같이 가요. 빨리 와요. 몇 렙이에요, 근데? 나 지금 나 58레벨. 몇 렙이시에요? 안 더 저 있다. 이렇게 레벨을 나 지금 58레벨인데. 뭐야? 응? 여기 콜라포 차단했으니까 너희 먹어. 죄송한데 저 진짜 죽었어요. 그래서 올랐어. 초코파이 더. 거기다 좀 스테이지 9에 카드가 없는데? 나 죽었어. 예? 기다려. 같이 갈게. 와, 텔레포트 있거든? 텔레포트도 어디? 왔어. 가볼까? 도저히? 이것만 깨면 나 씨. 죽었어. 다시 가자. 들어가자. 아! 아, 기다려주세요. 나도 죽었어. 괜찮아. 나도 또 죽었어. 괜찮아. 뭐야? 자, 우리 SH는 어딨어요? 아이씨. SH 어딨음? SH 어딨음? 나 지금 나 스테이지 6. 와, 매너는 지린다. 자, SH는 어딨어요? 나 지금 스테이지 8이야. 기다려. 자, 기다리라고. 나 스테이지 9인데. 기다리라고. 빨리 오든가요. 502렙이어서 빨리 가요. 벌써 스테이지 7이에요. 죽을 뻔했. 스테이지 7이니까 상관없고요. 이제 스테이지 8이 왔어요. 한 번 더. 두
죽었습니다. 용가리. 우리 갈가. 왔어요. 자, C스테이지 검전 레벨은 70레벨이네요. 오케이, 나, 70레벨까지 올리세요. 야, 나 이제 레벨 60인데? 아, 70레벨까지 올리세요. 그러면 저랑 같이 C스테이지를 깰 수 있어요. 안 되겠어. 난 환생을 해야겠어. 아, 저 C스테이지 이미 깼으니까 일단 빨리 11스테이지까지 오세요. 잠깐만, 나 금방 일단, 나 금방 갈게. 나 지금 아, 30레벨. 뭐? 나 환생해. 나 지금 34레벨이거든? 아이씨. 아니, 왔다고 못 오잖아. 아빠. 금방 가. 나 한 번에 900씩 늘어서 금방 가. 뭐? 나 한 번에 900씩 늘어서 금방 가. 한 번에 100조가 오른다고? 아, 900씩, 900. 100조면은 씨 나보다는 큰 거 아니야? 아니, 씨, 난 언제 100조라고 했지, 내가? 100조 했지 않았어? 미친. 뭐라고? 1조씩 올라간다고? 무리한 뭐라는데? 대수씩 올린다고? 뭐라는, 야, 뭐라고 짓거리는 걸까요? 무리한 대수만 진짜 빠진 거야. 나 현재 시스템이 곰돌이 놀리고 있어. 곰돌이. 봐봐, 나 진짜 놀리고 있어. 50레벨. 그 스테이지 게임은 나 볼 수 있을까? 얘 놀리는 거. 뭐야? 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 뭔 리아 26이야? 나는 스피드 킥캡 타워를 갈 거야. 네. 나 지금 나 900. 나 750이었다가 687로 깎였어. 또 환생하냐? 아니? 응. 나 8레벨 더 돼야 돼. 6레벨 되려면. 어? 나 레벨 8에서 계속 그냥 150 승만 해. 그거 레벨 8 그거 어떻게 해? 쉽게. 아니 알려줘. 아니, 이지 깎아 하다니까? 그냥 가면 돼? 어. 타이밍이 있을 거 아니야. 그러니까 그 초콜릿 안 올라오는 타이밍. 그렇지 안 올라오는 타이밍. 여러분들 시스테이지 게임은 저 곰돌이 놀리는 거 볼 수 있습니다. 저는 이제 곰돌이 놀리고 있어요. 그래, 이제 50 됐으니까 가고. 곰돌이 놀리고 있거든요. 형 환영 몇 번 했어? 뭘로? 곰돌이 놀리고 있는데 나 이제 60, 여러분들 저 곰돌이 놀리고 있어요. 나 60대야. 그래요? 그냥 한번 봐보실래요? 재밌겠다, 곰돌이 놀리는 거. 뭐가 재밌어? 이거? 아니? 나는? 이제 곰돌이 놀리고 있으니까 빨리 오세요. 저도 발 아파요. 저 이제 게임 끄고 싶으니까 구경하세요. 아, 가고 있잖아요. 저 그리고 어제 거기까지 못 간. 그 스테이지만 깨면 돼요. 저 볼 수 있어요. 이거 놀리는 거. 겨우 살았네. 아, 일단 러닝머신 좀 타고. 아, 저 죽었어요. 이거 진짜다. 시스템까지 그냥 돈을 써버려. 이제 깎아 안 돼? 이지 깎아, 이지 거리 안에. 아, 왜 안 와? 아니, 어디야? 이거 어렵네. 너 어디야? 나 지금 스테이지. 너 어디? 뭐? 깨고 있어? 나 지금 스테이지 먹어. 원? 안지우 씨, 님이 좀 봐주세요. 아니, 스테이지 어디에요? 아, 저 지금 스테이지 5예요. 응, 그냥 저 보러 오지 마세요. 오, 씨! 이거 왜 죽었어? 끊을게요. 도와줘. 자, 여러분들. 저는 다른 친구랑 게임 약속이 있어서 지금 떠나야 되는 상황이거든요. SH랑 SH2랑 이제 스피드 키보드 하는 걸 잘 보시면 되겠고요. 저는 가겠습니다. 아, 그럼 저희도 오늘 이제 촬영을. 종료하겠습니다. 모두들 안녕! 방금 남았는데 그렇게 얘기하는 거야? 이거나 듣고 가라.